আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. দেশ এবং দেশর বাইরে যে যেখান থাকি আমাদের লাইভে যুক্ত অইছইন, আশা করি সব ভাই বইনাইন ভালা আছইন। আমরা এখন আছি সিলেট আন্তর্জাতিক বাণিজ্য মেলা। আমরা সিলেট আন্তর্জাতিক বাণিজ্য মেলা তনে আপনারা সবাইরে দেখাইমু ইনশাআল্লাহ। সবাই লাইক, শেয়ার দিয়া দেখবা। আইউক্কা। এখন আমরা আছি প্রধান ফটকে, প্রধান গেইটে সিলেট আন্তর্জাতিক বাণিজ্য মেলায়। আমরা এখন ভিতরে যাইমু। আমরা এখন ভিতরর দৃশ্য আপনারারে দেখাইমু। অউ দেখউক্কা সিলেট আন্তর্জাতিক বাণিজ্য মেলা, হাজার হাজার মানুষ আইছইন এই বাণিজ্য মেলায়। আশা করি আপনারা সবাই আমাদের লাইভে যুক্ত অইবা, লাইক শেয়ার করবা, আর সাউন্ড ভিডিও ঠিক আছে নি সবাই কমেন্টে জানাইবা। ইনশাআল্লাহ, চেষ্টা করমু আমি সুন্দর করি তুলিয়া দেওয়ার আপনারারে এই বাণিজ্য মেলা দেখাইবার। অউ দেখউক্কা ইনো আছে, ঘড়ি আছে, দেখতা পাররা, শার্ট আছে, যারা কিনতা চাইন সবাই আইতা পারবা, ইনো ভালা ভালা জিও আছে। আমরা এখন আপনারা দেখতা পাররা বিভিন্ন স্টল আইছে, বিভিন্ন দেশর স্টল আছে, পাকিস্তানি, ইন্ডিয়ান আছে, আরো বিভিন্ন দেশ তনে স্টল আইছে, সুন্দর সুন্দর দোকান, সবতা পাওয়া যায় ইকানো আমরার সিলেট আন্তর্জাতিক বাণিজ্য মেলাত। আমাদের তো মিডিয়া স্যার আছে, আমাদের যে মিডিয়া স্যার আছে না, জিদান স্যার, স্যার তো বললে ভালো, স্যার একটু বলবে। আইউক্কা, আপনারারে সবরে সামনে দেখাইমু। আমরা দেখতাম পাররাম ওদিকে একটা সুন্দর জুতার দোকান আছে, ladies and gents জুতা। আমরা একটু সামনে যাইমু, সামনে দর্শকরে দেখাইমু। আমরা দেখতাম পাররাম ইলেকট্রিক পণ্যর একটা দোকান আছে, অউ দেখউক্কা ইলেকট্রিক পণ্যর একটা দোকান। ইনো সুন্দর সুন্দর ইলেকট্রিক পণ্য পাওয়া যায়। 7 তারিখে আপনার স্বরাষ্ট্রমন্ত্রী বলতে সম্ভবত। আমরা একটা খেলনার দোকান সামনে দেখরাম। ছোট বাইচ্চাইন্তর অউ দেখউক্কা কত সুন্দর, মানে ছোট বাইচ্চাইন্তে খেলাইবার লাগি আমরার যেরা ছোট বাইচ্চাইন আমরার গার্জেন অকলে লইয়া আইন, অউ দেখউক্কা কত সুন্দর, ফু দিলে মানে সুন্দর সুন্দর ইয়া উড়ে। আমরা অউ ভাইরে মাতাইমু। ভাই, আপনার নামটা কিতা? আমার নাম হৃদয় ভাই। ও, হৃদয় ভাই, আপনার বেচাকেনা মানে ভালা অর নি? আলহামদুলিল্লাহ ভাই, আপনাদের দোয়ায় আছে। আচ্ছা, এগুলা আপনার কিতা মানে এগুলা পুরো ছোট বাইচ্চাইন্তর খেলনা নি না? জি, জি, সব বাচ্চাদের খেলনা আর কি। আচ্ছা, ধন্যবাদ ভাই। আমরা আরোকটা স্টল দেখমু সিলেট আন্তর্জাতিক বাণিজ্য মেলা। এই যে যে কোনো পণ্য কিনলে মাত্র 150 টাকা। আপনারা দেখতা পাররা, ডাকিয়া ডাকিয়া বেচের। ও ভাই, ভালা আছইন নি আপনে? আমার নাম মোহাম্মদ সানাউল। আপনার বেচাকেনা কিতা ভালা নি? হ্যাঁ, মোটামুটি আজকে একটু দেখা যাচ্ছে ভালো লোকজন আছে, মোটামুটি ভালোই হচ্ছে আজকে। ওকে, ধন্যবাদ ভাই। মাত্র 150 টাকায়। মাত্র 150 টাকার মাল, অউ দেখউক্কা। যে কোনো মাল আপনে কিনতা পারবা 150 টাকা এই বাণিজ্য মেলাত আইলে। আমরা একটু ভিতরর দৃশ্যটা আপনারারে দেখাইমু। আমরা আরোকটা স্টল দেখমু সামনে। এই যে ওদিকে, এই যে পাশে আসেন, এই যে আরো আমরা সামনে একটু দেখাউক্কা। এই যে ওদিকে। আমরা আরোকটা স্টল দেখরাম, ইটা বিদেশি পণ্য পাওয়া যায় এই স্টলো। আপনারারে দেখাইরাম, এই দেখউক্কা সুন্দর সুন্দর বাসনপত্র। যারা আমরার মহিলারা আছইন, ঘরো বাসনপত্র কিনতা চাইন, তারা সুন্দর সুন্দর সব কিছু কিনতা পারবা। আমরা সামনর একটা স্টল দেখানির চেষ্টা করমু আপনারারে। আইউক্কা, আমরার সাথে থাকউক্কা। আমরা এখন আছি সিলেট আন্তর্জাতিক বাণিজ্য মেলাত। আপনারারে দেখাইমু ভিতরর দৃশ্য, দোকানপাট, স্টল, বিভিন্ন বাইরা দেশ তনে দোকানপাটও আইছে, বাইরা দেশি মালও আছে, আমরার দেশি মালও আছে, সিলেটিও মাল আছে, মণিপুরি মালও আছে এবং বিভিন্ন কাপড় এবং বাসন এবং ইত্যাদি বিভিন্ন ধরনের আইটেম আছে, আপনারা দেখতা পাররা। ওই একটা আমরা বুরকা হাউস দেখতাম পারাম, ইরানি বুরকা হাউস, ইনো বাইরা দেশি বুরকা পাওয়া যায়, খুব সুন্দর বুরকাইন আছে। আপনারা যেরা বাণিজ্য মেলাত আইবা, ইনশাআল্লাহ কম মূল্যে ইন তনে কিনতা পারবা। এটা ইরানি বুরকা হাউস, ই দোকানর নাম আমরা দেখতাম পারাম ইরানি বুরকা হাউস। আমরা ও মাজনর লগে, ইরানি বুরকা হাউসর মাজনর লগে আমরা একটু আলাপ করমু। আসসালামু আলাইকুম, আমার নাম শাহিন খান। আপনার বেচাকেনা বালা অর নি? দর্শকর উদ্দেশ্যে। পণ্যর মানে দাম কিলা বা কোনো অফার আছে নি, একটু জানাউক্কা। আসলে অফারটা হচ্ছে, আমরা ঢাকা থেকে মূলত আসছি এখানে এই মেলা উপলক্ষে। তো এখানে আসলে আমরা আসছি শুধু অ্যাডের কারণে। আর প্রাইসের ব্যাপারটা হচ্ছে, আমরা যতটুকু পারি অনার করে দিচ্ছি, প্রাইস ডিসকাউন্ট দিয়ে হচ্ছে। আর কোয়ালিটিফুল এখানে বোরকা পাওয়া যায়, ইরানি বোরকা হাউস। আর আমরা আসলে মেলা জমছে বলতে এখন 6-7 দিন হয়ে গেছে মেলার। তো ইনশাল্লাহ মেলা জমবে আশা করি। আজকে অনেক মানুষ আসতেছে, কাস্টমারও ইনশাল্লাহ পাচ্ছি। তো সামনের দিনে এর থেকে ভালো হবে, এটা আমরা আশা করি। আর আপনাদের মাধ্যমে জানাতে চাচ্ছি যে আসলে বাণিজ্য মেলা হচ্ছে সিলেটের ঐতিহাসিক একটা মেলা, আর এটা ইনশাল্লাহ ভালো জমবে। আর আশা করি আপনাদের মাধ্যমে কাস্টমারকে সবাই আসুক, আমরা ভালো পণ্য দিচ্ছি, ভালো প্রাইস দিচ্ছি। ইনশাল্লাহ আমরাও দোয়া করি কাস্টমার আইবা আর বেশি বেশি আপনারা বিক্রি করতা পারবা। ওকে, ধন্যবাদ। আমরা সামনে দেখতাম পারাম সুন্দর সুন্দর বাসন আছে এবং ছোটো বাইচ্চাইন্তর খেলনা আছে, বালিশও আছে, ও দেউক্কা ছোটো পুতুল আছে। ওই দেউক্কা সব কিছু আইটেম আছে ইনো, সুন্দর সুন্দর আইটেম পাওয়া যায়, আপনারা দেখতা পাররা। এটা ভাই ভাই গিফট গ্যালারি, এটা দেশি এবং বিদেশি মাল পাওয়া যায়। আপনারা সবাই কিনতা পারবা, ইন তনে আইয়া সুন্দর সুন্দর মাল পাওয়া যায়। আমরা একটু সামনে স্টলটা দেখাইতাম দর্শকরে। আমরা এক ভাইর সাথে আমরা একটু আলাপ করমু, কথা কইমু। ভাই মনে হয় কিনাত আইছন মাল বাণিজ্য মেলাত। আপনার নামটা কিতা? আমার নাম পলাশ আহমেদ। আপনে কোন জাগা তনে আইছন? লোয়ারপাড়া থাকিয়া। আপনে কিতার লাগি আইছন ইনো বাণিজ্য মেলাত? মাল কিনছন নি কিছু? না, ও ঢুকছি মাত্র। কই বাচ্চাইন্তরে লইয়া একটু ঘুরমু, ঘুরিয়া তারার যেগুলা পছন্দ হয়, যদি রিজনেবল প্রাইস হয়, তাহলে কিনবো। আর প্রাইস বেশি হলে তো আর কিনার মানে না। ইনশাআল্লাহ, আমরা দোয়া করি আপনে মানে বাণিজ্য মেলা উপভোগ করবা, আর বালা মাল আছে, আপনারা কিনবা। ওকে, ওকে, আসসালামু আলাইকুম। ও দেউক্কা খানির দোকান আমরা একটা দেখতাম পারাম, ইনো সুন্দর সুন্দর খানির আইটেম আছে, বালা বালা আইটেম আছে। ও দেউক্কা আপনারা দেখতা পাররা, বাণিজ্য মেলাত যারা আইয়া মানে পেটর ভুক লাগি যায়, তারা খাইতা পারবা, বালা বালা খানি আছে। একটু সুন্দর করি দর্শকরে দেখাও চাইন। খাতাই না। ওকে, প্রিয় ভিউয়ার্স। ও ভাই, ইটা কিতা? ও আচ্ছা, আর ইটা কিতা? জিলাপি। জিলাপি? ও আচ্ছা, ওকে। আমরা বাইচ্চাইন্তর খেলনার একটা জু আছে, আপনারারে দেখাইতাম সামনে। ও ভাই, হ্যালো। ও দেউক্কা, বেলুনর ভিতরে হামাইয়া সবে ও দেউক্কা খেলাইরা বাইচ্চাইন্তে। খুব সুন্দর একটা মানে বেলুন, বড় বেলুন। আর ওয়াটারর মাঝে বড় বেলুন দেওয়া অইছে। আপনারারে একটু দূর তনে দেখাইমু, সুন্দর করি দেখতা পারবা। একটু করলাম আছে। আমরা এখন গেইটর ভিতরে হামাইমু, হামাইয়া দেখমু। যারা বাণিজ্য মেলাত আইন বাইচ্চাইন লইয়া, তারার বিনোদনর একটা ব্যবস্থা, ও দেউক্কা। যারা বাণিজ্য মেলাত বাইচ্চাইন লইয়া আইন, তারা ইনো বিনোদন করতা পারবা বাইচ্চাইন্তে। ও দেউক্কা বেলুন আছে, বেলুনর কার, ও দেউক্কা। খুব সুন্দর বাইচ্চাইন্তে উপভোগ কররা। আর যারা গার্জেন অকল আছইন, তারা বাইচ্চাইন্তরে লইয়া আইলে তারা ইনো আপনে ছোট বাইচ্চাইন্তে খেলাইতে পারবো। বেলুনর কার আছে সুন্দর। আমরা একটু সামনে আপনারারে দেখাইমু, সামনর আর একটু সুন্দর সুন্দর বাইচ্চাইন্তর খেলনার জাগা আছে, খেলার জাগা আছে। দেখি ভাই, একটু। ওই দেউক্কা বড় বেলুন দি খুব সুন্দর করি বানানি অইছে, ইনো ছোট বাইচ্চাইন্তে খেলাইবার জাগা। ও দেউক্কা, একটু সাইড করি দেখাও। ওই দেউক্কা একটা বাইচ্চা খুব সুন্দর খেলার। ওই দেউক্কা। এটা খুব সুন্দর একটা বাইচ্চাইন্তর লাগি বানানি অইছে জাগা, বেলুন দি, সারা বেলুন দি। হ্যাঁ। প্রিয় ভিউয়ার্স, আপনারা জানাইবা, মানে, সাউন্ড ঠিক আছে নি? ইনো নেটওয়ার্কর একটু সমস্যা অইতো পারে, কারণ হাজার হাজার মানুষ। ও দেউক্কা আমরা সামনে দেখতাম পাররাম রেলগাড়ি, ইনো ছোট বাইচ্চাইন অউক আর বড় যেরা আছে তারা, অভিভাবক যেরা আছে তারা ইটা চড়তা পারবা। আমরা বাড়াইয়া যাই। আশা করি সবাই শেয়ার দিবা লাইভটা, আর আমরার সাথে থাকবা। আশা করি আপনারারে সারা বাণিজ্য মেলা ঘুরাইয়া দেখাইমু ইনশাআল্লাহ। চেষ্টা করমু, যদি নেটওয়ার্কের সমস্যা না করে, চেষ্টা করমু সুন্দর করি আপনারারে দেখাইতাম। আপনারা সামনে দেখতা পাররা একটা চরকি, ছোট বাইচ্চাইন্তে ইনো, ও দেউক্কা ছোট বাইচ্চাইন্তে ইনো চরইন। যাই হোক, এখন বন্ধ অই গেছে, আপনারারে একটু বাদে দেখাইমু। ও দেউক্কা ট্রেন যার, খুব সুন্দর ট্রেন। ইনো বাইচ্চাইন্তে উপভোগ কররা, খুব আনন্দ পাইরা তারা। আপনারা যেরা আইবা ইনো, অবশ্যই ট্রেনটা ছোট বাইচ্চাইন্তরে চড়াইবা, তো তারা উপভোগ করতা পারবা। ও দেউক্কা। আমরা সামনে যাইমু, আরো দেখানির চেষ্টা করমু আপনারারে। সিলেট TV live. ও দেউক্কা নৌকা দেখতা পাররা একটা, ছোট বাইচ্চাইন্তে নৌকা চড়ইন। আইও, ইনখানে আইও। প্রিয় ভিউয়ার্স, আপনারারে সামনে লইয়া যাইরাম, আরো কয়েকটা স্টল আছে, বালা বালা স্টল আছে, আপনারারে দেখাইমু। আমরা দেখতাম পাররাম, ইনো একটা ফুচকার দোকান আছে, খুব সুন্দর দোকান। ঢাকা দই ফুচকা and Kabab house, খুব সুন্দর একটা দোকান। ইনো আইয়া যেরা পেটো ভুক লাগবো ঘুরাইয়া, তারা খাইতা পারবা। ইনো খুব ন্যায্য মূল্যে ইনো পাওয়া যায় সবটা। ফুচকা খাইতা পারবা, আইসক্রিম আছে, ও দেউক্কা আইসক্রিমর দোকান, আইসক্রিম আছে, আপনারা খাইতা পারবা। আর সবচেয়ে মজার বিষয় অইলো গি আমরা, আমরা এখন আমরা কিছু দর্শক আছইন, তারারে চেষ্টা করমু মাতাইতাম। ভাই, আপনার নামটা? হ্যালো, আমার নাম রনি। ও, রনি, আপনার বাড়ি কোনানো ভাই? আমার উপশহর। ও ভাই, আপনারা বাণিজ্য মেলাত আইছইন, ঠিক আছে, কিলা উপভোগ কররা আর কিতা কিতা কিনছইন? আগের থাকি বহুত সুন্দর অইছে বাণিজ্য মেলাটা, বাট এখন এটা খুব আনবিলিভেবল। খুব অসাধারণ। Thank you. ওকে, ধন্যবাদ ভাই। ওকে, আমরার সাথে শামসু ভাই আছইন আমরার সাথে। আসসালামু আলাইকুম ভাই, ভালা আছইন নি আপনে? আসসালামু আলাইকুম। আমার সকল অ্যাডমিন ভাইরে সালাম জানাই, সালাম দোয়া জানাইরাম। আর আমি সিলেট টু লন্ডনর কাছে কৃতার্থ যে আমারে অ্যাডমিন অওয়ার সুযোগ দিছইন। আর আসলে এখানো আইছি, ভালাউ লাগে, সবে আইলে দেখলে ভালাউ লাগবো। এখানো সবটাই মিলাইয়া বুঝা যায় যে একটা পার্কের মতো। আর সবটা আছে, বাচ্চাইন্তর, বয়স্করাও অনেকে দেখরাম তারাও উপভোগ কররা। আর বিশেষ করি আমরা সিলেটি মানুষ সবউ আই। আর সিলেট তো আমরা যা শহর অঞ্চলত দেখি, এই যে সংস্কৃতি বা ঘুরাঘুরির মতো জায়গা খুব একটা কম। আর একটা অওয়াতে এই বিকালি টাইমে আইয়া অনেকে এই ছুটির দিন, চাকরিজীবী যারা আছইন, ছুটির দিন তারা উপভোগ করতা পারইন, একটু সময় কাটাইতা পারইন। আচ্ছা, ওকে, ধন্যবাদ। আপনে আমরার লগে থাকউক্কা, যাইবা না, আমরার লগে থাকবা ইনশাআল্লাহ। আমরা দর্শকরে দেখানির চেষ্টা করমু, সামনে আরো কিছু স্টল আছে সামনে। প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা বিভিন্ন স্টল, বাইরা দেশি স্টল আছে, বিভিন্ন দেশ থনে স্টল আইছে এবং খুব ভালা ভালা মাল আইছে। অউ দেউক্কা, আমরা দেখতাম পাররাম একটা দোকান, খুব সুন্দর সুন্দর মাল, ছোটো বাইচ্চাইন্তর ছাত্তি আছে এবং বড় বড় কার্পেট আছে, প্লাস্টিকর জিনিসাইন আছে, প্লাস্টিকর বিভিন্ন জিনিস আছে। অউ দেউক্কা, আপনারা দেখতা পাররা, যেরা কিনতা চাইন ইনশাআল্লাহ ন্যায্য মূল্যে ইনো পাইবা। আমরা সামনর স্টলটা দেখাইমু। আমরা একটু সামনে দর্শকরে দেখাই, সামনে। ভাই, ভালা আছইন নি আপনে? তো ভাই, ভালো আছি। আপনার নামটা কিতা ভাই? হৃদয়। হৃদয়। বাড়ি কুনানো ভাই? সিলেট আম্বরখানা। আম্বরখানা বাড়ি। আচ্ছা, আপনে মেলাত আইছইন, কিতা কিতা কিনলা আর কেমন উপভোগ করলা ভাই, কউক্কা? খুব ভালো, আমি বাট কিনছি না কিচ্ছু এখনো। ও, এখনো এই মাত্র আইছি। আচ্ছা, ইনশাআল্লাহ আমরার লগে থাকবা, দেখবা সব কিছু। আর জি। কম ন্যায্য মূল্যে জিনিস আছে, ইনশাআল্লাহ কিনবা। জি। আচ্ছা, ধন্যবাদ। আয়ো। আমরা দেখতাম পাররাম খুব সুন্দর একটা ফুলর দোকান সামনে। অউ দেউক্কা, ফুলর দোকান। যারা যারা ফুল কিনতা চাইন, বাসার সৌন্দর্যর লাগি, ইনশাআল্লাহ অন্তনে কিনতা পারবা কম দামে। সামনে। আমরা সামনের একটা স্টল দেখরাম, খুব সুন্দর একটা দোকান। অউ দেউক্কা বাসন পাওয়া যায় ইনো, বিভিন্ন বাসন। আমরা মহিলা যেরা আছইন, মা বইন যেরা আছইন, তারা ইন থনে বাসন কিনতা পারবা ন্যায্য মূল্যে। অউ একটা দোকান আছে, আমরা দেখতাম পাররাম, প্রিয় ভিউয়ার্স, ইনো বিভিন্ন আইটেমর মহিলাদের ইনো চেইন আছে, চুড়ি আছে, ইত্যাদি ব্যাগ আছে। যারা আছইন তারা ইন থনে ন্যায্য মূল্যে কিনতা পারবা। আমরা আরোকটা দোকান দেখতাম পাররাম, ইনো ছোটো বাইচ্চাইন্তর কাপড়, বড় মাইনষরও কাপড় আছে, সেট আছে, ড্রেস আছে, ইত্যাদি জিনিস আছে। যে কুনু মাল কিনুক্কা, মাত্র 250 টেকা ইনো। পার পিস 250। আমরা আরোকটা দোকান দেখতাম পাররাম, ইটা বিদেশি, বাইরা দেশি প্রোডাক্ট লাগের আমার গেছে। খুব সুন্দর একটা দোকান। ইনো ঘরর সৌন্দর্য, যারা নতুন বিল্ডিং বানাইছইন, তারা সৌন্দর্যর লাগি একটা বিভিন্ন টাইলস এবং দেখতা পাররা আপনারা সুন্দর সুন্দর জিনিস ইনো ঘরর সৌন্দর্যর লাগি, বাড়াইবার লাগি ইনো আপনারা পাইবা, কিনতা পারবা ন্যায্য মূল্যে। কিছু বলবেন? জি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, বলুন। আপনার নামটা? আমার নাম হচ্ছে মোহাম্মদ আব্দুল হামিদ। আপনার দোকান নাকি? জি, আমাদের দোকান। আচ্ছা, আপনারা কোম্পানির চাকরি করি আর কি। সিলেট আন্তর্জাতিক বাণিজ্য মেলার আপনারা ইনো কিতা কিতা মানে মিলে? আমরা এখানে interior solution, building ডেকোরেশনের জন্য যতগুলো আইটেম সব এখানে ডিসপ্লে দেওয়া হয়েছে আর কি। গাড়ি পার্কিংয়ের আচ্ছা, ওকে, ধন্যবাদ। নিরবচ্ছিন্ন বিদ্যুৎ ব্যবস্থা, নারী ও পুরুষদের জন্য রয়েছে আলাদা নামাজের ব্যবস্থা। অগ্নি নির্বাপনের জন্য রয়েছেন ফায়ার সার্ভিসের সদস্যগণ। আয়োজনে সিলেট metropolitan chamber of আমরা সামনের একটা স্টল দেখাইতাম চাইরাম, দেখউক্কা। ইনো সব কাপড়, ইনো দেখউক্কা, সব জাত কাপড় আছে। ও দেখউক্কা, আপনারা দেখতা পাররা, ইনো বিভিন্ন ধরনের কাপড় আছে। যারা কাপড় কিনতা চাইন, ইনশাআল্লাহ ইনো বাণিজ্য মেলাত ভালা ভালা কাপড় পাইবা। আমরা ছোট বাইচ্চাইন্তর একটা খেলনার দোকান দেখতাম পাররাম, খুব সুন্দর একটা খেলনার দোকান। প্রিয় ভিউয়ার্স, আপনারাও দেখউক্কা, সুন্দর সুন্দর পুতুল, প্লাস্টিকর খেলনা ইত্যাদি পাওয়া যায় ইনো। যারা ছোট বাইচ্চাইন লইয়া আইবা, ইনশাআল্লাহ তারা ইনতনে সুন্দর সুন্দর জিনিস কিনতা পারবা এই বাণিজ্য মেলা তনে, সিলেট আন্তর্জাতিক বাণিজ্য মেলা থেকে। ইনো বাইরা দেশি প্রোডাক্টও আছে, আমরার দেশি প্রোডাক্টও আছে। আপনারা যেটা ভালা লাগে ইনশাআল্লাহ কিনতা পারবা। সাথে আছি এই আন্তর্জাতিক বাণিজ্য মেলা। আমরা শুধু প্রদর্শনীর লাগি আইছি আন্তর্জাতিক বাণিজ্য মেলা। শুধুমাত্র প্রদর্শনীর লাগি, আমরা বিক্রেতা দিকে দোকান। Tops, one piece, আমরা একটা সুন্দর জুতার দোকান দেখতাম পাররাম। প্রিয় ভিউয়ার্স, আমরা আরোটা দোকান দেখতাম পাররাম, খুব সুন্দর ইনো ইলেকট্রিক পণ্য, ইলেকট্রিক পণ্য খুব সুন্দর সুন্দর আইটেম আছে, আপনারা দেখতা পাররা। ইনো অফারও আছে। আমরা তো দেখাই না, না, লাইভ তো দেখলাম। প্রিয় ভিউয়ার্স, আমরা দেখতাম পাররাম ছোট বাইচ্চাইন্তর যে ঘোড়া আছে, ঘোড়া, অউ দেখউক্কা ছোট বাইচ্চাইন্তে চড়রা। আর সামনে দেখতাম পাররাম ট্রেনও আছে, ছোট বাইচ্চাইন্তে চড়রা ট্রেন। অউ দেখউক্কা কত সুন্দর তারা এই দৃশ্য উপভোগ কররা। যদি ভালা লাগে অবশ্যই কমেন্টে জানাইবা। প্রিয় ভিউয়ার্স, আপনারারে সামনে দেখাইমু, সামনে আরো সুন্দর সুন্দর দৃশ্য আছে, আপনারারে দেখাইমু ইনশাআল্লাহ। অনেক মানুষ আইছইন এই আন্তর্জাতিক বাণিজ্য মেলাত, আর এখন একটু পরে আরো মানুষ আইবা, সন্ধ্যার পরে আরো মানে পরিপূর্ণ অইযিবো মাইনষে। আপনারা দেখতা পাররা হাজার হাজার মানুষ আইছইন এই আন্তর্জাতিক বাণিজ্য মেলাত। Sarillo Music. Now Sarillo Music. তুমি ফিনিশ, অনেকে ফিনিশ করবে, আমার সামনে। অনেক সুন্দর। মিউজিক নেই। প্রিয় ভিউয়ার্স, আপনারা দেখতা পাররা সামনে আরো সুন্দর দৃশ্য আছে। আইউক্কা, আমরা আপনারারে দেখাইমু। খুব সুন্দর দৃশ্য, ছোট বাইচ্চাইন্তর দুগা চরকি। চরকিটা আমরা দর্শকরে দেখা যায়। ও দুগা খুব সুন্দর চরকি। ওখানে ফিনিশ করে, সুন্দর একটা প্লেস। প্রিয় ভিউয়ার্স, আমরা দেখতাম পাররাম ইলেকট্রিকের একটি পণ্যের দোকান আছে। অনেক ভালা ভালা আইটেম ইনো পাওয়া যায়। ছোট বাইচ্চাইন্তর খেলনাও আছে ইনো, দেখতাম পাররাম। জন্য রয়েছে আলাদা নামাজের ব্যবস্থা। অগ্নি নির্বাপনের জন্য রয়েছেন ফায়ার সার্ভিসের সদস্যগণ। প্রবেশ টিকিটের প্রথম পর্বের রাফেল ড্র আগামী 22শে মার্চ 2020 রোজ রবিবার রাত 11টা। আমরা জেন্টস আইটেমের একটা দোকান দেখতাম পাররাম, শার্ট, গেঞ্জি ইত্যাদি পাওয়া যায় ইনো। খুব সুন্দর একটা দোকান। সরাসরি সম্প্রচার করা হবে। রাফেল ড্র অনুষ্ঠানে থাকবে দেশের খ্যাতনামা শিল্পীদের নিয়ে মনোমুগ্ধকর সাংস্কৃতিক অনুষ্ঠান। মহিলাদের একটা দোকান দেখতাম পাররাম, ইনো মহিলাদের আইটেম, খুব সুন্দর সুন্দর চুড়ি ইত্যাদি পাওয়া যায়। ও দেখউক্কা, আপনারা দেখতা পাররা খুব সুন্দর সুন্দর ইনো চুড়ি, কানের দুল, চেইন ইত্যাদি খুব ভালা ভালা আইটেম দেখতাম পাররাম আমরা, আপনারাও দেখতা পাররা। আমরা একটু সামনে দেখাইমু, এটা একটা সুন্দর আরো দোকান আছে। ও দেখউক্কা, শাড়ির একটা দোকান আমরা দেখতাম পাররাম। ইনো ভাই, একজন দোকানদারের সাথে আলাপ করমু। ভাই, আপনে ভালা আছইন? হ্যাঁ, ভালা আছি। নাম কিতা ভাই? আমার নাম সবুজ। ও আচ্ছা, আপনারার দোকানো ইনো কিতা কিতা মানে? টাঙ্গাইলের শাড়ি আছে, জামদানি শাড়ি আছে, সুতির শাড়ি আছে। আচ্ছা, বেচা কিনা কিতা ভালা নি ভাই? হ্যাঁ, ভালো, মাশাআল্লাহ, ভালো। ইনশাআল্লাহ, আমরা দোয়া করি আপনার বেচা কিনা ভালা অইতো। হ্যাঁ, আর ইনশাআল্লাহ, ভালো। আমরা সিলেট টু লন্ডন পেজর দর্শকরে দেখাইরাম। ইনশাআল্লাহ, সব দর্শক অকল আইবা, আইয়া আপনারার গেছে ইনশাআল্লাহ মাল কিনবা, যদি ভালা লাগে। ওকে, ধন্যবাদ ভাই। টাঙ্গাইল তাঁতের শাড়ি গেলে তিনটা 1200। এই যে খালি মূল্য হ্রাস, খালি মূল্য হ্রাস। সবাই লন, সবাই লন, এই যে এদিকে, এদিকে। 30 টাকা, এক পাশে খালি 30 করে। কোনটা নেবেন? এই যে কালেকশন। 30 করে, খালি 30 টাকা, এক পাশে খালি 30 করে। প্রিয় ভিউয়ার্স, আমরা আরোকটা দোকান দেখতাম পাররাম, ইনো মহিলাদের বিভিন্ন আইটেম আছে, ভ্যানিটি ব্যাগ আছে এবং ছোট বাইচ্চাইন্তর স্কুল ব্যাগ আছে, লং ড্রেস আছে ইত্যাদি আছে, আপনারা দেখতা পাররা। ও, কারণ সব একবারে মুখবন্দি, বুঝছত নি? প্রিয় ভিউয়ার্স, আমরার সাথে আছইন এখন, আমরার সাথে এখন শামসু ভাই আছইন, তাইন আপনারারে বিভিন্ন দোকান দেখাইবা। আসসালামু আলাইকুম, ধন্যবাদ সাইদ ভাই আমাকে সংযুক্তি করার জন্য। আমরা ইনো দেখতাম পাররাম অনেক ব্যাগর আছে দোকানো। আসলে যেটা দেখলাম, সন্ধ্যার পরে মনে হয় মানুষ একটু বেশি অইবা, এখন একটু কম আছে আমার গেছে মনে হয়। আর আমরা সাধারণত সিলেটি মানুষ, সবসময়ও একটু, ও সরি, আচ্ছা, আমরা দেখতাম পাররাম ছোটো ভাইতাইন্তর, ইনো ভাইতাইন্তর কাপড় আছে, বড়দের, বড় মেয়েরারও কাপড় আছে, বিভিন্ন আইটেমর কাপড় আছে, ছোটো গেঞ্জি, ছোটো গেঞ্জি। এখন আমরা আইছি একটা ভাইতাইন্তর একটা খেলনা, বিভিন্ন আপনারা দেখতা পাররা, খেলনা আছে, বিভিন্ন জাতর খেলনা। এখানো বড়রাও আছইন, বড়। এখন আমরা, এখন কুকারিজর মতো বিভিন্ন জিনিসপত্র আমরা দেখরাম এখানো। চামচ, অনেক কিছু আছে, কাচর জিনিস, প্লাস্টিক, সবটা মিলাইয়া অনেক কিছু আছে। এখন এখানো আমরা মেয়েরা, মহিলারা আছইন, আমরার মা বইন অকলে চুড়ি কিনরা, চুড়ি, ভাইতাইন্তর অনেক আইটেম, অনেকটা আছে, অনেক কিছু আছে, অনেক জাগাত, অনেক দোকানো অনেক কিছু আছে, আমরা দেখরাম। এখন আমরা এখানো আমরা অনেক পুরুষর শার্ট, পাঞ্জাবি, বিশেষ করি এখানো এই দোকানো তো আমরা দেখতাম পাইরাম, আমরা দেখরাম চুড়ি, মহিলারা, মেয়েরা, তারা তাইন তাইন কিনরা, অনেক ছোটো ছোটো বাচ্চারা আছইন। আর তারপরে ফুলও, অনেক ফুল উল দেখা যার, ফুল উল আছে, আমরা দেখলাম পাইরাম। আরো তারপরে আপনারা দেখতা পাররা এখানো বাসা বাড়িত কিনিয়া নেওয়ার লাগি অনেক জাতর ফুলর, প্লাস্টিক, এগুন প্লাস্টিকর ফুল, প্লাস্টিকর ফুল। তারপরে এখানো ভাইতাইন্তর বই আছে, তারপরে কলম, কিছু খেলনা টেলনা মিলাইয়া সবটা অনেক কিছু আছে। এখানে আমরা দেখতাম পাররাম আমরা দোলনা, এখানো পুরুষ মহিলা সব টাইমে সবে একটা দোলনা চড়লা। ও, আর এটা একটা নৌকা দোলনা মনে হয়, আর ও সাইডে আরেকটা আছে দোলনা, দুইটা দোলনা। ও, আমরা এখানো ছোটো বড় সবরে এটা মানে উপভোগ করতা পারইন, আমি দেখতাম পাররাম। তো এনজয় কররা তারা সবে মিলিয়া, আমরা দেখলাম। তারপরে এখানো মানুষজন আস্তে আস্তে বাড়রা, অনেক আইবা, সন্ধ্যার পরে মনে হয় মানুষ বাড়বা। কার একটা সম্ভবত কোনো লটারির লাগি কোনো জিনিসপত্র প্রথম পুরস্কার হিসাবে যা রাখা হইছে লটারিত, কার ভাগ্যে আছে আল্লায় জানইন, আমরা কইতাম পারিয়ার না। লটারি তো লটারি, কার ভাগ্যত পড়বো কে জানে। আমরা দেখলাম এই লটারির যে একটা প্রথম পুরস্কার হিসাবে দেওয়া হইব বলে। আর ফায়ার ব্রিগেডর কোনো দুর্ঘটনা, অ্যাক্সিডেন্টের কোনো দুর্ঘটনা যদি ঘটে, তো এখানে একটা ফায়ার ব্রিগেডর গাড়িও প্রস্তুত রাখা হইছে। কোনো সময় কোনো এই ধরনের কোনো দুর্ঘটনা ঘটলে তারা আগুয়াই আইবা, আমরা মনে করলাম। আরও দেখতা পাররা, এই সাইডে অনেক দোকানপাট আছে, অনেকে এখানে রেস্টুরেন্টও আছে খাওয়ার, চা নাস্তা খাওয়ার মতো রেস্টুরেন্ট আছে, অনেক কিছু আছে। আর এখানে বেশিরভাগও ছোটো বাচ্চাইন, মা বইনরা আইছইন। তাইন বাচ্চাইনরা আওয়ার লাগিও বেশি আগ্রহ, আমি যাতে মনে করি, তারা আইতা করি বেশি ইন্টারেস্টেড অইন, আইতা মেলাত, আইতা দেখতা। আর মা বাপ অকলে তো বাচ্চাইন্তরে না লইয়া আইয়া পারইন না। আমার ভাইয়াইন আইরা, বইনাইন আইরা, তাইন দেখাত একটু দেখিয়া যাইরা। এটা ও, অনেক ভাইয়াইন আছইন এখানো, ছোটো বাচ্চাইন্তে এটারে কিতা ওয়াটার কার না কিতা কয়? Water car. আচ্ছা, আপনারা দেখতা পাররা অনেক আস্তে আস্তে ভিড় বাড়ের, মা বইন ভাইয়াইন অকল আইরা। আচ্ছা, এখন আবার আমি সাইদ ভাইর আতো দিলাইরাম, সাইদ ভাই আপনারারে কইবা, দেখাইবা। ধন্যবাদ শামসু ভাই, আমরার লগে থাকার লাগি। ইনশাআল্লাহ, প্রিয় ভিউয়ার্স, আপনারা দেখতা পারছইন, চেষ্টা করছি আমি আপনারারে বাণিজ্য মেলা তুলিয়া ধরার লাগি, বাণিজ্য মেলা দেখবার লাগি। আর ইনো আস্তে আস্তে হাজার হাজার মানুষ আইছইন, আপনারা দেখতা পাররা আরো মানুষ বাড়ের। যত সময় যার অত মানুষ আইরা, কর্মব্যস্ততা শেষ করিয়া মানুষ বাণিজ্য মেলাত বিকালেও বেশিরভাগ আয় বা সন্ধ্যা পরে আরো বেশি মানুষ আয়। প্রিয় ভিউয়ার্স, আমরা এখন প্রধান গেইটর সামনে খুব সুন্দর ওয়াটারপ্রুফ একটা জিও আছে, পানি ঝর্ণা আছে, আমরা দেখাইমু আপনারারে। এটা পড়ছে বাণিজ্য মেলা প্রধান গেইটর সামনে। অদুক আপনারা দেখতা পাররা খুব সুন্দর ঝর্ণা, সবাই উপভোগ কররা এই ঝর্ণাটা। আমরা এখন প্রধান গেইটর সামনে আছি, আমরা এখন ঝর্ণা দেখাইরাম আপনারারে। আর ঝর্ণা দেখাই দেখাই আমরা লাইভটা শেষ করিলিমু। চেষ্টা করছি আপনারারে সব কিছু দেখাইতাম। অদুকা সামনে দেখতা পাররা প্রধান ফটক, প্রধান গেইট, সিলেট আন্তর্জাতিক বাণিজ্য মেলার। হাজার হাজার মানুষ আইছইন, আমরার সিলেট থাকি আইছইন এবং বিভিন্ন জাগা তনেও আইছইন সিলেট আন্তর্জাতিক বাণিজ্য মেলাত, আপনারা দেখতা পাররা। প্রিয় ভিউয়ার্স, আমরা চেষ্টা করছি আপনারারে সুন্দর করি বাণিজ্য মেলা তুলিয়া ধরার। হয়তো সব দোকানাইন দেখাইতাম পারছি না, নেক্সট একদিন আপনারারে দেখাইমু এই বাণিজ্য মেলা তনে। আর আমরা এখন বারই দিরাম বাণিজ্য মেলা তনে, আমরার গেইটেদি, মেইন গেইটেদি আমরা, প্রিয় ভিউয়ার্স, আমরা চেষ্টা করছি আপনারারে এই বাণিজ্য মেলাটা দেখাইতাম, আমি আর শামসু ভাইয়ে। ইনশাআল্লাহ আমরা হয়তো সব কিছু দেখাইতাম পারছি না বা নেটওয়ার্কও যদি সমস্যা থাকে ক্ষমার দৃষ্টিতে দেখবা। আর নেক্সট কুনু দিন আপনারারে এই বাণিজ্য মেলাত লইয়া আইমু, আবার দেখানোর চেষ্টা করমু। আর এই সিলেট আন্তর্জাতিক বাণিজ্য মেলা তনে আমি এম এ সাইদ, এখানে আমরা লাইভটা শেষ করতেছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।